기도 응답을 쉽게 받은 분들의 특징이 있습니다. 祈りの答えを簡単に受けた方々には特徴があります。 평생에 천명을 받은 사람들은 응답받았습니다. 人となき一生の天命を受けた人たちには簡単に祈りの答えを受けていたってことであります。 이 축복을 매일 누릴 수 있어야 되는 겁니다. 一章三節の祝福は毎日味わうようにしていかなければなりません。 쉽게 말하면 오늘의 천명입니다. それは分かりやすく言えば今日の天命であります。 여러분이 오늘 마지막으로 준비해 드릴 게 있습니다. そして今日最後に用意していくことがあります。 사도행전 8절에 미래에 관한 천명입니다. それは使徒の時一章8、未来に関する天命です。 그래서 사도행전 1장 1절, 3절, 8절은 모든 것을 압축한 중요한 성경 구절입니다. そこで使徒の時一章1、3、8は全て重要なことを圧縮した内容であります。 구약 성경의 모든 것의 완성이고 또 새로 출발하는 겁니다. 旧約聖書の全ての完成であり、そしてさらなる新しい出発でもあります。 자, 지금부터 여러분들이 이걸 하기 전에 몇 가지를 오늘부터 하셔야 됩니다. それではこの内容を行う前にいくつかを今日から行ってください。 여러분들이 가장 개인적으로 깊은 행복한 시간을 가져야 됩니다. まず皆様が個人的に深い幸せな時間を持っていただきたいと思います。 이것이 모든 것을 좌우합니다. この深い時間こそが全てを左右するからです。 여러분은 이것을 가지고 있기 때문에 지금부터 이 시간을 가지셔야 됩니다. 皆様はあちらの138を持っているがためにこの深い時間を持っていかなければなりません。 우리 교회에 통일교 오래된 신자 한 명이 왔어요. 私たちの教会に統一教会の方で長くいた方がいらっしゃいました。 통일교 간부를 지냈다. そして統一教会の幹部の方であったのです。 그때가 30년 전입니다. それはまず30年前の話です。 내가 그분 보고 물었습니다. その方にこのように尋ねてみました。 문선명 씨에 대해서 안 좋은 거 나는 많이 알고 있다 그랬어요. で私は文鮮明について良くない部分についてすごく知っていますっていうふうにお話ししました。 그리스도 모르기 때문에 아마 이단이다 하네요. キリストを知らないからおそらく異端であるでしょうっていうふうに言いました。 그런데 しかし 좋은 점을 얘기해봐라. でも良いところをあなたから言ってほしいっていうふうにお話ししました。 나는 그 사람들이 좋은 점 하나도 모른다. 좋은 점을 얘기해봐라. 私はそういう人たちの良いところを全くわからない良いところを話してくださいって言いました。 그 중에 저를 좀 깜짝 놀라게 한 게 そ 있어요. こでとても驚いたいくつかの内容があります。 제가 확인한 것과 같았습니다. それは私が確認したことと同じでした。 새벽 2시에 기상해서 6시까지 항상 기도한다. 早朝、つまり深夜2時ぐらいからもうすでに起きて6時まで、朝の6時まで常に祈るっていうことです。 그때 내가 생각하기를요. 이단보다는 내가 기도를 많이 해야 되는 거 아니냐. その時私自身が思ったのは異端よりかははるかに多くの祈りをしなければっていうふうに思いました。 혹시 여러분의 자녀가 큰 인물이라고 생각이 되어지면 もし皆さんのお子様が大物になれるっていうふうに思うんでしたら 이 시간을 많이 주세요. この一人の時間これを多く与えてください。 여러분의 자녀가 렘넌트에서 큰 인물 나올 거거든요. 이렇게 주셔야 됩니다. レムナントとして見た時にこれから大きくなれるっていうふうに思うんでしたら一人でいる時間をたくさん与えてください。 이 공간도 줘야 됩니다. また一人で時間をこう使えるような空間も提供しなければなりません。 참고하시기 바랍니다. 参考にしていただきたいと思います。 여러분 교회 이제 큰 인물들 나올 거기 때문에요. 皆様の教会にはこれから大きな大物の方々がたくさん出てくると思います。 제가 보기로는 지금 제일 한국에서 어려움 당하고 있는 교회가 여의도 순복음교회입니다. 私が思うに韓国で一番やっぱり大変な問題の中にいる教会はヨイドの純福音教会だと思います。 그게 이제 큰 어려움 당했는데 조영기 목사님이 큰 인물이에요. でいろいろと大きな問題にぶつかりましたが、張永義牧師先生はやっぱり大きな先生だと思います。 그 장로님이나 가족이나 이런 사람들이
長老やご家族の方々が 이걸 못 만들어준 겁니다. しかしこの深い時間ということを提供することができませんでした。 그분을 되게 바쁘게 만들었어요. その方を非常に忙しく 여기저기서 させた 막 んです 끌고 갔어요. あちらこちらでこうやって招待させたりと 그래서 か 이게 아주 영적인 걸 잃어버리도록 자꾸 옆에서 이렇게 합니다. で霊的なことを失ってしまうしかないようなそういう方向にさせてしまいました。 그래서 여러분 이 말을 못 알아들으면 안 돼요. なのでこういう時間を持つようにさせるということを理解していかなければなりません。 아침이 하든 밤이 하든 상관없습니다. この時間は朝でも夜でも関係ありません。 여러분이 반드시 메시지 들으세요. 必ずメッセージを聞くことです。聞かなければなりません。 목사님들도 들으셔야 됩니다. そして牧師先生方もメッセージを聞くべきです。 필요하다면 다른 목사님 설교도 들어볼 필요 있습니다. 必要に応じては他の先生方のメッセージをわざとでも聞く必要があります。 들을 때 조심해야 되는 게 있어요. で、聞くときには気をつけなければならない部分があります。 이게 주소 들어보면 배울 게 많아요. 実はいろんな方々の先生を聞きますと学ぶところがたくさんあります。 근데 조심해야 될 것은 몇 개만 들어버리면 복음 다 놓쳐버려요. でもいくつかを聞いてしまうだけで済ましてしまいますと福音を逃してしまいます。 만약에 여러분들이 계속 듣거나 렘도 계속 듣는다면 복음 없어져 버려요. 제가 보기는 그래요. 皆さんがレムナンとかそういうやり方でメッセージを聞きますと福音がなくなってしまいます。 여러분이 메시지를 많이 듣는 것이 굉장히 중요한 시간이 됩니다. メッセージを長くずっと聞いていくっていうことがとっても重要なことになっていきます。 기도 수첩 보고 이게 성경 말씀도 읽어보세요. そして祈りの手帳を見ながら聖書箇所を調べて読んでいただきたいと思います。 이 시간에 짧게라도 そしてまた短くでも 독서하셔야 됩니다. 読書をしていただきたいと思います。 짧게라도 운동하셔야 돼요. また短くても運動をしていただきたいと思います。 이 시간을 가지셔야 で 됩니다. こういう時間を必ず持ってください。 그래서 여러분의 몸, 영혼 이런 걸 살릴 수 있는 집중 시간을 가져야 돼요. そして皆様の体とそして皆様の魂を生かせる集中時間を持つことです。 꼭 가져야 됩니다. これは必ず持たなければなりません。 이걸 보고 정식기도라고 합니다. これらを指して帝国祈りと言います。 그러면 이 시간을 가지다가 보면은 응답 중에 응답이 와요. こういう時間を持つことによって答え中の答えというのが現れます。 그게 뭔가 하니까 それは何かって言いますと 되어지는 기도입니다. 成り立つ祈りってことになります。 이걸 보고 24라고 합니다. これを指して24時と言います。 그래서 여러분들이 이제는 오늘 마치고 가는데 반드시 じゃあ今日終わってお帰りになられると思いますけれども 혼자의 시간에 깊은 시간을 가져야 돼요. この一人でいる時の一人の深い時間を持ってください。 목사님 교회 핑계 대지 말고 여러분 이미 복음 받았기 때문에 이 시간을 가져야 돼요. 僕先生がどうのこうの教会の環境など言い訳を捨ててこの福音を持っていますから持ってください。 그러면 어느 날 여러분에게 そうしますとある日皆様に 이 응답이 오는 겁니다. 25時とそして永遠の答えが現れます。 그래서 꼭 이 속으로 들어가세요. 必ずこの中に入ってください。 그릇 준비를 하시는 거예요. 次は器の準備をすることです。 여러분들이 지금 그릇이 너무 작으면요 많은 걸 담을 수가 없습니다. 小さな器ですとたくさんのものを入れ込むことができません。 이 기도를 계속 하시면서 그릇을 키워야 돼요. 深い時間をずっと持ちながら器を大きくしていくことです。 3차 산업, 4차 산업을 3단체가 장악하겠습니다. 第3次産業、第4次産業っていうのは3団体が掌握しました。 정확하게 미래를 말하면 여러분의 모든 산업은 3단체의 하수인이 될 겁니다. 皆様が正確に言えば今されているお仕事っていうのが今後未来3団体によって皆様は下で働くしかない状態になっていくのです。 지금 이미 그렇게 됐는데 나중에는 완전히 그렇게 됩니다. すでにもうそういう状態が進んでいますけれども後には完全にそうなると思います。 말이 안 되죠. それは話にならないと思いませんか。 이걸 보고 우리의 신분을 빨리 회복해야 돼요. この一番の中を身分回復というふうに表現したいと思います。 근데 하나님이 우리에게
엄청난 권세를 주었어요. そしてまた神は私たちにものすごい権威を預けてくださいました。 내가 너희를 부른 것은 귀신을 쫓아내는 권세도 있게 하려 함이라. マルコ3章15節に私があなた方を召したのは悪霊を追い出す権威を授けるためであると言っています。 누가복음 10장 19절에 네가 정갈을 뱀을 밟으며 정갈을 잡을 권세를 너에게 준다. ルカは10章19節に蛇やサソリを踏みつけるそのような力を私たちに与えると言われました。 사도행전 8장 4절 8절에 보니까 중직자들 가는 곳에 흑암이 무너지는 역사가 일어났습니다. 使徒の時8章4から8、重職者の方々の歩みに暗闇の勢力が完全に打ち砕かれます。 예, 그렇다면 여러분들은 이 안에 엄청난 것이 들어 있습니다. ということはこの中に素晴らしいことが全て入っているということであります。 사도행전 13장에 보니까 이 무속인 전부 이 문화입니다. 전부 우상 문화인데 이걸 다 무너뜨린 겁니다. 使徒の働き13章1から12節に全てのシャーマニズムや全ての偶像文化を倒す働きが入っています。 여러분에는 귀신 쫓아내고 사단을 이기는 권세를 하나님이 주신 使徒 겁니다. の働き16章16から18、悪霊サタンを追い出す力が与えられています。 엄청나죠. すごい力です。 그래서 이 속에서 계속 나와야 되는 것 세 가지가 있습니다. っていうのはこの中でずっと続けて出てこなければならない3つのことがあります。 예, 이 속에서 중요한 천명을 받아야 돼요. そしてこの中で重要な天命を受けなければなりません。 여러분이 이 시간을 계속 가지고 있으면 나올 겁니다. 深い時間をずっと持つことによって出てくると思います。 예, 하나님이 앞으로 남아있는 가장 중요한 것 세 개 있습니다. 神様が残した重要な3つのことがあります。 그게 뭡니까? では1つ目です。 후대와 RTC입니다. それは次世代と RUTC です。 이것이 여러분의 미래를 향한 아주 중요한 사명입니다. これが皆様の未来に向けられた重要な使命であります。 예, 이 속에서 계속 나와야 돼요. この深い時間の中から出てこなければなりません。 이 속에서 RTC를 놓고 계속 기도하셔야 돼요. 深い時間を置いて RUTC を置いてずっと祈ることです。 나는 앞으로 돈 벌어가지고 RTC 하겠다. 그런 사람 응답받은 적이 없습니다. 私はこれからたくさんお金を儲けた後に RUTC をやろうっていう方で答えられた人は誰一人いません。 작은 것을 실제로 계획을 세우면서 기도하세요. 小さなことを実際的に計画しながら祈っていかなければなりません。 단돈 1000엔이라도요. RTC 여러분 통장 만들어 놓고 기도 시작하세요. たった1000円でも口座を作り、そこに RUTC のために祈りながら貯金していくことです。 이 속에서 계속 나와야 됩니다. その深い時間の中から出てくるものでなければなりません。 일어나는 우리의 후대와 RTS입니다. そしてここから出てくる私たちの次世代と RTS です。 자, 이 신학생, 목회자를 어떻게 키우느냐가 답니다. 新学生、そして牧会者をどのように育てるのかが全てです。 세 번째입니다. そして3番目です。 이 기도 속에서 계속 나와야 돼요. そしてこの深い時間を通してまた出てくる答えです。 우리 후대와 RU입니다. 私たちの次世代と RU です。 이 세 가지는 미래를 향한 천명을 받아야 되는 중요한 사명입니다. この3つは未来に向けられた天命を受けなければならない重要な答えとなります。 우리 후대들이 이 축복을 누릴 수 있어야 돼요. 私たちの次世代は使徒の働き138の答えを受けなければなりません。 자, 앞으로 시대는 변하기 때문에요. 살아남으려면 우리 후대들이 어디서든지 그리스도가 보여야 돼요. 時代は変わります。そこで生き残るためにはどこででもキリストを見るようにしなければなりません。 왜 저렇게 발전된 미국에 영적 문제가 ど 많습니까? うしてあれだけ発展したアメリカに霊的問題が多いのでしょうか。 그리스도 없기 때문에. キリストがないからです。 아니, 왜 그렇게도 일본이 많은 발전했는데도 영적 문제가 있는 사람이 많습니다. どうして日本はこんなに発展しているのに霊的問題が多いのでしょうか。 그리스도 없기 때문에. そこにキリストがないからです。 공부를 많이 한 사람에게 영적 문제 왜 옵니까? 勉強をたくさんされている方にもどうして霊的問題が多いんでしょうか。 올 수밖에 それ 없어요. は来るしかありません。キリスト없기 때문입니다. キリストがないからです。 여러분 아시다시피 경제적으로 큰 축복을 받은 사람들이 영적 문제 굉장히 많이 옵니다. 왜냐? 그리스도 없기 また 때문에. 経済的に豊かな方々の中にも霊的問題が多いんですが、そこにはキリストがないからです。 예, 그 언약을 붙잡으면 하나님의 나라 임하게 돼 있어요. その契約を握るとき、神の国が望まれます。 그러면 뭡니까? 정인으로 서게 되는 겁니다. そして次に証人となることです。 이게 오직 유일성 재창조. これがただ唯一再創造となります。 자,
제1ROTC 운동이 뭡니까? では第1 RUTC 運動は何でしょうか。 이 모든 것을 후대에게 가르쳐라. このすべての内容を次世代に教えなさい。 앉았을 때든지 길 갈 때든지 누웠을 때든지 가르쳐라. 歩いている時も道を歩いている時も、そして寝ている時もそれを教えなさい。 제1ROTC 운동. それが第1 RUTC 運動です。 그리고 뭡니까? 次は何でしょうか。 미스바로 모여라. ミツバに集まりなさい。 도단성으로 모여라. ドタンの町に集まりなさい。 이게 다 제1ROTC こ 운동이에요. れがすべて第1 RUTC 運動です。 그리고 제2ROTC 운동은 뭡니까? そして第2 RUTC 運動は 회당, 街道、 서원, 行動、 저자. 町。 이게 제2ROTC 운동입니다. これが第2 RUTC 運動です。 제3ROTC そ 운동은 して 뭡니까? 第3 RUTC 運動は何でしょうか。 앞으로 제3차, 4차 산업 이후에 일어날 영적 문제를 막아라. それはこれから第3、第4次産業革命の霊的問題を打ち止めなさいということです。 일본 땅에 日本にです。 나와줘야 됩니다. この RUTC 出てこなければなりません。 후대들이 자라날 수 있는 ROTC 필요하다. 次の世代が育てられるようなそのような RUTC が必要です。 자, 그런 정도가 じゃあ 아닙니다. これだけではありません。 그래서 바울이 디모데에게 얘기했잖아요. そこでパウロはテモテにお話ししました。 너는 군사다. あなたは兵士である。 우리 후대들이 영적 전쟁할 수 있는 현장이 있어야 돼요. 私たち世代が霊的戦争ができるようなそういうところが必要です。 우리 후대들이 선한 싸움을 할 수 있는 현장이 있어야 돼요. 私たちが次世代が良い戦争ができる現場が必要です。 우리 후대들이 살리는 전쟁할 수 있는 살리는 싸움할 수 있는 현장이 필요하다. 私たち次世代が生かす戦争、その戦争ができる現場が必要です。 이걸 여러분이 천명으로 받고요. 내가 해야 될 것이 뭔가를 이 기도 속으로 가져도록 하십니다. これを天命として握って私がやるべきことは何かっていうことを思って深い祈りに入ってください。 예, 성경의 가장 중요한 부분. 聖書の中で一番重要な部分でもあります。 앞으로 제가 여러분과 함께 활동할 수 있는 동안에 제일 집중적으로 해야 되는 게 이겁니다. 私がこれから皆様と活動できる限り集中したい部分がこちらの RUTC 運動であります。 왜냐? 이 불신자들이 다 장악했기 때문에요. 우리는 충분히 할 것도 남는 겁니다. 이게. すべては未信者たちが掌握しているために私たちの身分と権威は十分にできるものであるからです。 자, 여러분들 한번 보세요. では皆さん見てください。 RTS가 뭡니까? じゃあこちらの RTS は何でしょうか。 여러분 성경을 한번 잘 보세요. 聖書をよくご覧ください。 지금도 이 흐름은 있습니다. 今もこのような流れはあります。 레위 남자가 레위 여자에게 レ 장가들었더니 ビの人がレビの男がレビの女と結婚したっていうことです。 지금 레위 지파는 없어졌습니다. 今もちろんレビ部族っていうのはなく 그렇죠. なりました。 다 제사장입니다. なぜならみんなが祭司長です。 그러나 이 언약의 흐름은 し 있습니다. かしこの契約の流れは残っています。 그게 바로 일본 땅에 앞으로 후대 목회자를 어떻게 만들 것이냐가 열쇠입니다. それがまさにこの日本で次の世代となる牧会者をどう作り上げるかっていうことであります。 그 여러분이 기도하셔야 돼요. なので皆様も祈っていかなければなりません。 원래는 저는 이런 기도를 하고 있습니다. もともと私はこういうことを祈っていました。 신학교는 전 교회가 참여해서 기도해서 후원해라. 進学は全教会が一緒に祈りに参加して祈りで交流してい 그리고 かなければならない。 신학생 많이 뽑지 마라. そして新学生もあんまりたくさん選んではならない。 신학생은 아무 등록금도 받지 말고 잠자는 것도 받지 마라. 新学生が例えば登録金、学校に学費も払うことをできないようにさせる 원래 と 그렇게 か 돼야 되는 거예요. もともとはそういうふうにしていかなければならないというふうに思いま 지금 した。 대한민국과 전 세계 신학교들이 있습니다. でも韓国や全世界に進学校がたくさんあります。 머릿속에 든 건 하나밖에 없습니다. でもその念頭にあるのは一つしかありません。 운영해야 돼요. 運営費であります。 돈 들어와야 돼요. そのためのお金が必要です。 그러니까 많이 모집해야 돼요. たくさん募集しなければなりません。 그게 오늘날 신학교입니다. それが今日の進学校です。 많이 모집해야 돼요. たくさん募集しなければならない。 그래 이게 そ 되거든요. れで金になるからっていうことであります。 이거 하는 나쁜 뜻은 아닙니다. 운영하기 위해서 이게 있어야 돼요. もちろんお金も運営のためには必要なものでありますけれども、 좋은 교수들 많이 확보해야 돼요. そこでたくさんの良い教授も確保していかなければなりません。 그러니까 거기 들어가면 교수 되기 위해서 많은 사람들이 머리를 써요. ということは自分が教授になるためにいろんなことを頭を回していくわけです。 여러분이 몰라 그렇지 총장 되기 위해서 피 흘리며 싸우는 거예요. 皆さんは知らないかもしれませんが、進学校の総長になるために本当にたくさんの努力をしているん 그게 です。 오늘날의 신학교입니다. それが今日の進学校です。
틀림없습니다. 間違いなくその状態です。 몇 프로나 그러냐? 何パーセントなんでしょうか。 99.9% 그렇습니다. 99.9% はそうだと思います。 제대로 기도하셔야 됩니다. 正しく祈っていかなければなりません。 이제는요, 여러분 시대에 진짜 응답받아서 제대로 된 목회자를 만들어내자. これから皆さんが本当に祈りまして正しい牧会者を作り上げていきましょう。 오바다 같은 장로 나와야 돼요. オバデヤのような長老が出てこなければなりません。祈ってください。 선지자 다 죽이는 시대에 100명의 선지자를 키우고 숨긴 이 오바다. 預言者が皆撃ち殺されていた時に100人の本当の預言者たちをかくまっていたオバデヤです。 자, 여러분의 바벨론 시대의 가장 큰 게 뭐인 줄 아십니까? バビロンの時代一番大きなことはどんなことだったでしょうか。 약 10명가량 되는 선지자입니다. そこには約10名ほどの預言者たちがいました。 이 사람들 때문에 회복되기 こ 시작했습니다. の10名の預言者たちによって全て回復されていったのです。 우리가 지금 베드로와 바울 같은 인물을 만들어야 된다. 私たちはこれからペテロやパウロのようなものを作り上げていかなければなりません。 여러분이 이 언약을 붙잡고 이 속으로 들어가라. この契約を握って深い祈りの中に入ることです。 또 이 능력 속에서 우리는 다 얻었기 때문에 이 부분을 계속 기도해라. そして深い祈りの中で全てを得た私たちはこの2番のことを置いてずっと祈っていただきたいと思います。 미국에다가 RU 세웠습니다. そしてアメリカに RU を建てました。 아마 앞으로 일본에도 세워야 될 겁니다. これから日本にも建てなければならないというふうに思っています。 왜 그러냐? どうしてでしょうか。 237개 국가를 살릴 이 준비가 되어 있어야 됩니다. なぜなら237カ国のこれを生かす準備をしていかなければならないからで 이게 RU입니다. す。これが RU です。 미국의 RU는 하나님이 분명히요. 여러분이 깜짝 놀랄 정도로 역사하실 겁니다. アメリカの RU はこれから驚くほどのそういう見働きが起きると思っています。 237개 나라의 렘넌트들을 부를 겁니다. そして今度は237カ国のレムナントたちも起こされてくると思います。 왜 미국입니까? どうしてアメリカでしょうか。 세계에서 가장 발전되고 가장 위험한 데가 미국이에요. 世界で1位のこの発展した国であって世界1位の危険な国でもあるからです。 237개 나라의 次は237カ国の 교역자 훈련시켜야 됩니다. 教育者訓練させなければなりません。 신학도 안 했어요. 進学校もやっていないところがたくさんあります。 신학했어도 전도 훈련이 안 돼 있어요. 進学校を学んだとしても伝道訓練がされていません。 제가 알기로는 미국에 있는 일본에 있는 많은 신학교 전도 훈련 안 됐어요. 私が思うにアメリカも日本も進学校はあっても伝道訓練はされていません。 이걸 시켜야 되는 な 겁니다. ので訓練させなければなりません。 자, 여러분이 하나님이 가장 원하시는 걸 붙잡으셔야 皆 돼요. さんは神様が一番望んでいることを握っていかなければなりません。 못해도 바른 거를 붙잡아야 돼요. たとえ私ができないとしても、私たちはしっかりと正しいことを握っていかなければなりません。 내가 능력이 없어 못할지라도 하나님의 올바른 언약을 붙잡아야 たとえ 돼요. 私に能力がない、そしても正しい神のものを握らなければなりません。 이 세계입니다. この1、2、3番の内容です。 이 세계에 여러분들이 천명을 받아야 돼요. この3つに対して皆様は天命を受けなければなりません。 앞으로 모든 현장의 RUTC를 어떻게 할 것이냐. これからすべての現場においての RUTC をどうやっていくか。 곳곳에 있는 회당을 막아야 됩니다. そしてところどころのすべての街道を止めていかなければなりません。 3단체에서 만들어 놓은 영적 문제를 막아야 돼요. 3つの団体から生まれてきた霊的問題を止めていかなければなりません。 어떻게 막을 수 どう 있습니까? 止めることができるでしょうか。 간단히 막을 수 있어요. 簡単に止めることができます。この 군세를 주었습니다. この権威が与えられました。 너희가 뱀과 정갈을 밟을 권능을 준다고 権利とサソリ 말씀하셨어요. を踏みつける権威が背に与えられたということです。 그 오래된 이 무속인 점술인 이 우상을 바울이 가서 며칠 만에 す 끝냈어요. べての偶像や戦術、占いの文化をパウロは何日かによって打ち壊していきました。 이런 RUTC 필요하다. このような RUTC 必要です。 미국의 국회의원 보고 ア 물어봤습니다. メリカの国会議員にこう尋ねてみました。 청소년들이 놀 데 있냐? 없어요. 青少年たちがまことに遊べる場所はありますか？ありませんと答えられました。 당연히 마약해요. 当然なか、 놀 데가 없어요. 麻薬をやっています。やることがありませんので。 그러니까 이 지금 국가들이 뭐 하는지 교회가 뭐 하는지 전혀 중요한 걸 다 놓치고 있는 겁니다. そこで国家は教会はそして本当に重要なことをすべて逃している状態です。 이게 나는 한번 보니까요 이상한 일을 한번 당했어요.
私はこうおかしいなっていうようなことを一度体験したことがあります。 내가 이제 내일 집회하려고 오늘 저녁에 이제 이렇게 나와 있는데요. 例えば明日集会があるからその前日の夕方こう出ていました。 여학생 둘이가 내게 오는 거요. 2人の女子学生が私にこう近づいてきたのです。 그래 부탁이 하나 있대요. そしたら私にお願いがありますけどっていうふうに言われました。 뭐냐고 물었어요. そしてそれは何かっていうふうに尋ねたら 비디오 방에 들어가서 영화 봐야 되는데 보호자가 없이는 못 들어간다는 거예요. こうビデオを見るそういう部屋、ルームがありますけれども、そこに行って入るために私たちは保護者が必要なのでっていうふうに言われました。 좀 그 아버지하고 같이 가면 된대요. 그러니까 그 같이 가주면 좋겠다는 거예요. 私がお父さん役をして私がお父さんの保護者役になれば入ることはできるっていうふうに言われたのです。 그래 알았다면서. 그러면 이제 내가 아버지가 해야 될 거니 오늘 뭐 무슨 영화 볼래 영화 골라 이제 들어가서 세 명서 비디오 방에 들어갔다니까 안 돼요. そして私は本当にお父さん役をしながらお父さんのふりをしながら入ってって何を見るとか言ってそういう演技もしまし 아니 た。 걔들 다 볼 때가 내가 있어줘야 되는 거 しか 아닙니까? も彼女たちがそれを全部見終わるまでそこにそばに行ってあげたわけです。 아니 내가 별일을 다 당해봐서 그죠. だから本当におかしいって言ってもおかしい不思議なことがありましたけれども、 근데 얘들 가만히 이제 문화를 내가 보는 거죠. でそういう子たちの文化っていうものをこう探ってみるわけです。 아니 우리는 영화를 보면 불 닦고 영화만 보잖아요. 普通映画を見るとしたら全部明かりを消してその映画だけを見ますけれども、 두 명 다 이거 하면서 봐요. 実は映画は映画でこう流れて2人とも携帯をやってるわけです。 이야 손 빠르게 나르대 그냥 말. この指がですねまるでこう飛んでるかのように 자세히 보다네요. 뭐 하면서 영화 보면서 이렇게 딱 이렇게. 目はもう前に向いてるんですがただもうずっと手は動いていました。 그래서 이게 지금 아이들 문화구나. これがやっぱり子どもたちの文化なのかなっていうふうに思いました。 그래서 다 보고 나한테 고맙다면서 そ 가더라고. して終わった後はもうあっさりとありがとうございますってさっさと帰りました。 그때 내가 뭐 느끼지? 진짜 아이들은 갈 데 없다. でそれを見たときにやっぱり子どもたちが集まれるそういうところはないんだなっていうこと。 지금 말이 그렇지. 여러분 아이들 보고 뭐 어떻게 하라지만 애들 밖에 나가면 나쁜 것밖에 할 게 없어요. 実際にああだこうだいろんな文化を言いますけれども子どもたち自体がやれるような文化がありません。 부모에게 와서 거짓말 하겠죠. もちろん親のところでは嘘をつくと思います。 그래야 될 거 아닙니까? そういうふうに言わなくてはなりま 근데 せん。 실제 우리 애들이 키워줄 수 있는 뭔가 볼 수 있는 데가 전혀 없어요. 実際何か子どもたちが夢を見てビジョンを持てるようなそういう舞台というか空間というのが一つもありません。 이게 일본에 수십 군데 수백 군데 생기면 일본 문화도 바꿀 수 있다. そういう RUTC が日本全国に数十箇所生まれるならば日本を変えることができると思います。 이거를 프리메이슨이 눈치챈 거예요. しかしこういう文化をフリーメイソンが先に気づきました。 군데군데 회관을 만들었어요. ところどころに街道ロッジを作ったわけです。 우리가 기도를 안 해서 응답이 없는 겁니다. 私たちが祈ってないから答えられていません。 모슬렘 사람들이 한국에 많이 와 있습니다. イスラム圏のモスレムの人たちも韓国にはたくさん来ています。 얼마 받는가 물었더니 70만 원 받는다. 月に給料1人当たり70万ウォンくらいを設けているそうで 뭐 す。 조그만 데 일하는데 그래서 70만 원 받아요. 小さな仕事を70万ウォンくらい。 물론 내가 그걸 본 지는 몇 년 됐습니다. もちろんその報告は何年前の報告ですけれども、 그걸 가지고 자기 나라에 좀 보내요. でその70万ウォンの中でいくらは自分の国に送ります。 나머지는 자기들 먹고 살아요. そして残った分で自分の生活を、 근데 자기들끼리 모여가지고 そして自分たちと集まりまして、 서울에만 모슬렘 기도처 100몇 군데 만들었어요. ソウルだけでもそのモスラムの人たちが祈れる祈りの場所を100カ所以上を作りました。 우리는 기도를 안 하거든요. 私たちは祈っていません。 실제 기도해야 됩니다. 実際的な祈りが必要です。 RTC. RUTC。 앞으로 정말 RTS 신학교 바로 해야 됩니다. これから本当に RTS 進学校を正しくやっていかなきゃなりませ 여기에서 ん。 전도할 수 있는 목사, 전도할 수 있는 신학자 만들어내야 돼요. ここで本当に伝道できる神学者、伝道できるそのような牧会者を作っていかなければなりません。 정말 기도의 능력 가지고 있는 목회자 만들어내야 本当に 됩니다. 祈りの力を持っている牧会者を作っていかなければなりません。 이게 되어지면 더 중요한 게 이겁니다. それができますと、もっと重要な3番の部分で 자, す。 하나님께서는 누가 이것을 할 것이냐? 神は見るときに誰がこちらの3番を行うことができるんだろうか。 그게 주역입니다. その方が主役です。 그래서 이런 중요한 결론이 나와요. そして重要なこのような結論になると思います。 이 세 가지를 이룰 수 있는 사람, この3つのことを成し遂げることのできる人、 이 세 가지를 이룰 수 있는 산업, この3つを成し遂げることのできる産業、 이 세 가지를 할 수 있는 교회, この3つのことをやれる教会、 이게 주역입니다.
これが主役です。 이게 시대의 주역입니다. これが時代の主役です。 저는 한국에서 반드시 할 겁니다. 私は韓国で間違いなくやります。 이거를 구체적으로 하나씩 내년부터 준비해 나갈 겁니다. 具体的に一つ一つを来年度から準備していこうと思っています。 여러분 기도하세요. 皆さんも祈ってください。 하나님의 능력이 임하면 25의 능력이 임하면 사람의 능력을 능가하는 겁니다. 神の力、25時の力が与えられるならば人間の力を超えていく力となります。 우리가 하는 이 사역은 영원히 남는 겁니다. そして私たちがやっているこの本論の3つの内容は永遠に残るものです。 여러분의 집 영원히 남지 않습니다. 皆さんの家は永遠に残りません。そうだと思いませんか？ 누군가가 다른 사람과 살게 됩니다. 誰かがまた別の人がそこに来て住むはずです。 여러분의 땅 누군가가 차지하게 됩니다. 皆さんの土地、誰かがそれは誰かのものになっていきます。 여러분 것이 안 됩니다. 皆さんのものにはなれません。 그렇죠. 永遠にはなれません。 여러분의 직업 앞으로 바뀌어야 됩니다. 皆さんの職業もこれからは変わっていかなければなりません。 앞으로 4차, 5차 산업이 생기면 그야말로 성경에 있는 대로 영적으로 다 죽는 상태가 옵니다. これからまさに第4次、第5次の産業革命が起きますと、聖書通りの霊的問題の時代が来ます。 그렇다면 영원히 남는 것을 기도해야 된다. そのためなら永遠に残るものを祈っていかなければなりません。 자, 그러면 어떻게 되어집니까? じゃあこれからはどうなっていくんでしょうか。 제가 고등학교에 전도하러 갔어요. 私が高校に伝道しに行きました。 고등학교 전도하러 갔는데 중고등학교에 전도하기 힘들다는 걸 알았어요. で高校に行ってやっぱり中学高校は伝道するのは難しいなということを感じました。 그래서 안 되는 걸 억지로 할 필요가 없죠. でできないことを無理やりにやる必要はないというふうに思い 예, ました。 학생들을 만나서 한 명이라도 변화시킬 수 있어야 되는데 그게 학교에서 불가능해요. 学生たちに会って一人でも変えさせなければならないと思うけど、学校内ではそれが無理だっていうふうに思いました。 그래서 찾아낸 겁니다. そこで見つけたことがあります。 학생들과 깊이 이야기할 수 있는 장소를 찾아냈어요. 学生たちと深い話ができる場所を見つけたのです。 그게 そ 빵집입니다. れがその当時はパン屋でありま 한국에는 し 그래요 た。韓国はそういう文化でした。 거기서 아이들을 만난 そし 겁니다. てその時に子供たちに会いました。 거기서 아이들을 만나서 상담하고 가르치는데 제자가 나왔어요. そこで子供たちと相談して話し合って教えたら弟子が生まれてきたのです。 놀랍게도 학교마다 한두 명의 제자가 나오는 거예요. 驚くのは学校に必ず一人二人は弟子がいるっていうことです。 이 제자들 통해 가지고 복음 편지를 쓴 겁니다. その弟子たちを通して福音の手紙っていうものを書きました。 그때는 지금처럼 그런 복음 편지 아니고 아이들에게 맞는 답을 주는 복음 편지를 썼어요. その当時は今のような福音の手紙ではなく、子供に直接答えを与えられるような一枚の福音の手紙 그거 で 그냥 돌린 겁니다. それをこう回したのです。 한국의 전체는 못 가봤습니다만은 부산 전역으로요 청소년 운동이 났어요. 韓国全国には行きませんけれども、釜山全地域には青少年運動が起きました。 그걸 또 이 부산에서 막는 바람에 제가 좀 참았습니다만은 얼마든지 현장에 있습니다. でもそれをまたそういう伝道の風が巻き起こっていろいろ止められましたが、とにかく現場にはいろいろとあるということであります。 여러분이 한 현장을 갔을 때는 세 가지를 찾아내고 나오셔야 됩니다. 一つの現場に行った時、皆さんは3つのことを見つけてください。 이겁니다. それはただ唯一性再創造です。 제가 금방 얘기한 데는 이 세 가지가 들어있습니다. 今私がお話しした部分が3つの話を含めた話です。 예, 나만 할 수 있는 게다. 오직. 私だけができるただのものを。 그랬더니 학생들 가운데 제자 일어나요. そしたら学生の中に弟子が生まれてきました。 유일성. 唯一性。 전체 학교 전체에 말씀 운동이 일어나요. 学校全体に御言葉運動が起きました。 재창조. それが再創造です。 여러분 요거를 그냥 듣지 마시고요. 반드시 사업에서 반드시 현장에서 찾아내야 됩니다. これをただで聞くことなく、皆様の事業で産業で見つけていかなければなりません。 이거 찾는 게 전혀 어렵지 않습니다. これを見つけることは全く難しいことではありません。 한 번 더 예를 들어보겠습니다. もう一つを例えに挙げてみます。 다윗이 양을 치면서 양 한 마리 잃어버리지 않기로 기도한 겁니다. ダビデは羊飼いをしながら一匹の羊をも失わないというふうに思いながら祈ってやっていました。 진짜 그렇게 되어졌어요. 本当に現実的にそうなりました。 오직. それがただです。 그런데 골리앗을 만나게 しか 됐어요. しゴリアテに出会ったのです。 유일성. 唯一性。 왕이 됐습니다. そして王になりました。 그 누구도 할 수 없는 성전을 준비했어요. 誰もできない神殿を準備したのです。 재창조의 역사. 再創造の働きです。 오늘부터 모든 렘넌트는 이 시간을 가지기 시작하십니다. 今日からすべてのレムナントの皆さんは深い時間を設けてください。 왜냐? 큰 인물 될 거니까. なぜなら皆さんは大きなものになるからです。 집중 훈련 받은 모든 제자들은
이 시간을 가지세요. そして集中の訓練を受けたすべての弟子の皆さんも深い時間を設けてください。 모든 목사님들 すべての牧師の先生方もこちらをやってください。 나는 정 목사님 보면서 부교육자들에게 얘기해 줄까 이런 생각을 했어요. 私はチョン先生を見ながら副教育者の方々にお話をしてあげようかなっていうふうに思いました。 저 교인이 10,000명 넘거든요. あちらのチョン先生の教会には信徒数が1万人以上超えています。 그러면요 아주 똑똑한 사람들이 옆에 있으면요 목사님에게 이 공간을 줘야 됩니다. すごい賢い信徒さんであるならば牧師先生に一人でいられるこういう空間を提供すべきだと思います。 그래야 남은 시간에요 이 병들지 않고 늙지 않고 계속 진행을 해낼 수 있어요. そのような一人でいれる時間空間があってこそ病んでも衰えずにずっと牧会ができると思います。 제가 아는 장로님 부산대학 총장도 하셨죠. 이분이 사모님이 제보에 얘기했어요. 私が知っているプサン大学のソースを務めていたある長老なんですが、その方の奥様が私にこう話してくださいました。 그거를 몇 번 제보에 얘기했어요. でそれを何度も私に話してくださったのです。 결혼을 했어요. 結婚をしました。 결혼을 했으면은 좀 이렇게 놀잖아요 돌아다니면서. 例えば結婚した夫婦ならばいろんなところにいたり旅行にも出かけると思いますが、 예, 첫날부터 자기가 30년 살았는데 30년 동안에 새벽 3시 이상. 初日から結婚した初日から30年生活しましたけども、いつも深夜3時に起きるっていうことを言い 그래서 ました。 혼자 있는 서재실로 간대요. そしてその深夜3時に起きて一人でいる書斎に入るそうです。 그거를 권사님이 하루도 안 빠지고 30년 봤대요. しかもそれを監視さんが一日も欠かさず見たっていうことでありました。 그래 그때 전도사 때인데 그 얘기 들으면서 내가 깜짝 놀랐어요. それを私が伝道師の頃聞いたんですがびっくりしたのです。 아, 저 사람에게 뭔가 힘이 있구나. やっぱりあの方には何かの力があったっていうふうに思いました。 그러니까요. 렘넌트 가운데 큰 인물이 되려면 이 시간을 준비시켜야 돼요. レムナントの中で大物になれるっていうようなそういう子がいたらこういう時間を提供すべきです。 그리고 여러분들이 이게 전도운동 해나가는 아주 작은 제자를 할지라도 이 시간을 가지게 되면 세 번째 것이 나옵니다. 小さな伝道をして運動をしている方だとしてもこの深い時間を持つことによって今結論でいう3番目の内容が与えられます。 아무도 줄 수 없는 답. それは誰も与えることのできない答えを持つようになります。 성경의 전체 얘기입니다. それは聖書全体の話です。 아무도 갈 수 없는 곳. そして誰も行くことのできないところ、 아무도 할 수 없는 일. そして誰もできない仕事、 아무도 막을 수 없는 일. そして誰も止められないこと、 이리로 인도하신 겁니다. こちらの方向に導いてくださると思います。 그러니까 이제 여러분이 138 가지고 이 맛을 봐야 な 돼요. ので皆さんは138を通してこの深い時間のことを味わうようにしていかなければなりません。 여러분 138 가지고 이 맛을 봐버리면 완전히 달라집니다. 138で深い時間の味を味わった人は完全に別人になります。 여러분 메시지를 기록을 잘 해가지고 성취되는 맛을 봐야 돼요. メッセージを続けて記録して成就される味を味わっていかなければなりません。 그러면요 기도 수첩은 뭔고 하니까 우리 모든 지표를 모아놓은 책입니다. すると祈りの手帳というのは全ての年間のメッセージをこう集めた書物 이게 어떻게 성취되는가를 ということはその流れがどう成就されたかを読み切っていかなければなりません。 예, 굳이 우리가 독서를 하는 이유는 뭔고 하니까 세상을 보는 겁니다. 안 가고. 読書をする理由も世の中の流れをわざわざ行かなくても本で見るっていうことであります。 그러면서 진짜는 이 부분 でも 아닙니까? 本当のことはこの集中時間のために全てをやっている。 여러분이 힘을 얻는 집중의 시간을 가지게 되면 하나님께서는 여러분에게 이 응답문을 열어주실 겁니다. 皆様が一人で集中時間これを持つことによって結論の答えの門を開いてくださるはず。 이 응답문이 열리면 이 일을 하게 됩니다. 答えの門が開かれましたら本論の123できるようになります。 이번에 평생의 천명, 今回は生涯の天命、 오늘의 천명, 今日の天命、 미래의 천명, 未来の天命、 이거 보는 눈이 있어야 됩니다. これを見る目がなければなりません。 여기는 일본입니다. ここは日本です。 제가 볼 때는 세계 복음할 수 있는 가장 좋은 조건을 가진 나라입니다. 私が思うに世界福音化ができるための一番良い条件が揃った国です。 그래서 우리 일본에 오신 선교사님들, 여러분들은 하나님은 최고의 선교사로 이를 모은 겁니다. おそらく神様は日本にいらっしゃる宣教師は神様が最高の祝福の宣教師として集めてくださったと思います。 지금 일본에서 일어나온 우리 렘넌트들
지금요 세계 움직일 수 있습니다. 日本で起きているこのレブナントの皆さんは世界を動かせるレブナントたちであるっていうふうに思います。 이 시간으로 들어가라. だからこそ深い時間に入ってください。 서밋 시간으로 가라. サミットの時間に入ることです。 여기에서 힘들게 하는 겁니다. 가장 행복한 시간을 가져. でこれは疲労や疲れることではなくとっても幸せにやっていくことです。 여기에서 가장 힘 있는 시간을 가져. そして深い時間を通して一番力 여기서 強くなるのです。 치유되는 시간을 가져. そして癒しの時間を持つのです。 끝입니다. これでおしまいです。 그러면 날마다 응답 확인할 수 す 있어요. ると毎日答えを確認することができるようになります。 뭐 시간도 지금 많이 없고 時間もあまりありませんけれども 칠판도 더 쓸 게 없고 黒板ももう書けるところはありません。 저도 할 말을 다 했고 그렇습니다. 私はもう話し尽くしました。 문제는 問題は 놓치질 말아야 됩니다. これを逃しちゃいけません。 이거는 138을 놓치면 안 돼요. 138逃しちゃいけません。 예, 지속만 하면 역사는 납니다. これを持続することそれで結構です。 이제 일본을 더 크게 살릴 시간표가 왔습니다. 日本をこれからさらなる大きくやっていく時刻表だと思います。 한 번도 빠짐없이 하나님의 은혜 받는 시작이 되기를 주 예수 이름으로 一 축복합니다. 人も欠かさず神の恵みに預かりますよう主の皆でお祈りしたいと思います。 우리 하나님께 영광의 박수를 보냅시다. 神様に栄光の拍手をお送りいただきたいと思います。 기도하겠습니다. お祈りします。 감사를 하나님께 드립니다. 神様感謝を捧げます。 평생의 언약인 평생의 천명을 보게 해 주옵소서. 生涯の契約である生涯の天命を見ることができますように。 미래의 천명을 보게 해 주옵소서. 未来の天命を見ることができますように。 그래서 오늘의 천명을 볼 수 있도록 눈을 열어 주옵소서. そして今日の天命を見ることができるよう目を開いてください。 지금부터 병든 자들이 변하여 정인이 되게 해 今 주옵소서. から病んでいる方が癒され証人となりますように。 무능한 자들이 일어나 하나님의 능력으로 정인이 되게 해 無能な 주옵소서. 者たちも起きて神の力によって証人となりますように。 영적 문제 가진 자가 전도자로 바뀌는 역사가 일어나게 해 霊 주시옵소서. 的問題のある方が伝道者として変わりますように。 모든 문제 해결자이신 주 예수 그리스도의 이름으로 기도하옵나이다. すべての問題の解決者、主イエスキリストの皆によってお祈りします。アーメン。